ఈ కలవరమై వచ్చినప్పుడు ఐ థాట్ మేబీ ఒకసారి చూద్దాం అర్థమవుతది నాకు కూడా కొంచెం టచ్‌లో వస్తది గదా! అని చేశాను. వెరీ ఇంట్రెస్టింగ్ స్టోరీ ఏంటంటే వాళ్ళతో బడ్జెట్స్ లేవు. రెమ్యునరేషన్ ఇయ్యడానికి. సో వాళ్ళేం చేశారు, వి హావ్ ఓన్లీ 10,000 రూపీస్ అన్నారు. ఓకే. 10,000 రూపీస్ అంటే ఐ ఫస్ట్ సెడ్ వద్దులేండి బడ్జెట్స్ లేనప్పుడు మరి 10,000 రెమ్యునరేషన్ ఎందుకిస్తారు అని. అండ్ దెన్ మై ఫ్రెండ్ వాస్ లైక్ అలా చేయకూడదు. నువ్వు వర్క్ చేస్తున్న దానికి ఎంతో కొంత తీసుకోవాలి అని. అగైన్ ఐ కాల్డ్ బ్యాక్. సరే అండి ఐయామ్ ఓకే. వాళ్ళన్నారు మీరు వద్దన్నారని వి యూజ్ దట్ మనీ ఫర్ సంథింగ్ ఎల్స్. నౌ వి హావ్ ఓన్లీ 6,000 అన్నారు. 6,000 రెమ్యునరేషన్‌కి చేశాను నేను కలవరమాయ. ఓకే. సో అలా ఫస్ట్ మూవీ రెమ్యునరేషన్ ఇస్ 6,000 రూపీస్.